กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องเบิดทุกคนทุกท่าน บ่ว่าสิเป็นฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ มาเจอกับพ่อตู้คำมื้อนี้อยู่ห้องคือเก่าเนาะ ฝนตกเบิดมื้อพี่น้องเอ้ย ฝนตกแฮงเด้พี่น้อง โอ้ ยุงบ่นี่ เอ้า ทักทายคือเก่ามื้อนี้เนาะ คลิปนี้บ่มีหยังหลายเนาะพี่น้องเนาะ บ่มีเรื่องราวที่ทำให้เอฟซีสายเถื่อนหรือว่าเอฟซีกังวลและฮ้อนก้นเนาะ คลิปนี้เฮากะมายินดีกับน้องมะนาวเนาะ สิเว้าถึงเกี่ยวกับน้องมะนาวมื้อนี้พี่น้อง เฮาเห็นตู้สิบเนาะ ตู้สิบได้อัปเดต ไปอัปเดตลงทางครอบครัวน้องมะนาวเนาะ หลังจากที่ว่าผัวน้องมะนาว หรือว่าอ้ายเกดมณีเนี่ย พาน้องมะนาวกลับบ้านเกิด นั่นก็คือกลับจำปาสักเนาะพี่น้อง คือปากเซหั่นล่ะ และกลับไปพุ้นเนาะ ตู้สิบหรือว่าแม่น้องมะนาวก็คอยโทรหาตลอด แล้วก็เป็นผลดีเนาะ ได้ลงไป ครอบครัวทางอ้ายเกดหรือว่าทางผัวน้องมะนาวนี่ก็ต้อนรับเป็นอย่างดีเนาะ ต้อนรับเป็นอย่างดี และอ้ายเกดมณีก็กลับมาคือเก่าเนาะ และได้เห็นคลิปของตู้สิบได้เอาลง เพิ่นว่าเรื่องงานนี่จั่งใดก็อย่าเนาะ ซอยครอบครัวก่อน เกี่ยวข้าวก่อน อิหยังประมาณนี้ และล่าสุดเนาะ พอกลับมา ล่าสุดนี่กลับมาแล้วก็มาเกี่ยวข้าวเกี่ยวน้ำ ตู้สิบก็ได้ไปอัปเดตเนาะ เรื่องราว ตู้สิบก็สั่งหลอกถามเนาะ ถามคนอย่างน้องมะนาว บ่ปิดบังเนาะ และเว้าตรงๆเลย ถามว่าอ้ายเกดมณีหอมแก้มหรือยังเนาะ ทำไมประมาณหอมอยู่ ลาวอะ ซึ่งน้องมะนาวเนี่ยเป็นคนตรง เว้าถามก็บอกเนาะ บ่ได้คิดหยังหลาย ก็พากันสนุกสนานหัวเราะเนาะ เกี่ยวข้าวเกี่ยวน้ำก็กลายเป็นที่ว่าบ่เมื่อยเนาะ พี่น้องเอ้ยเนาะ หลักๆก็เบิ่งครอบครัวน้องมะนาวเนาะ ถ้าว่าอ้ายเกดเป็นคนดีเนี่ย รับรองว่าเจริญก้าวหน้าเนาะ และมีข้าวขาย มีข้าวกินบ่แพ้ไผ เพราะนาน้องมะนาวเป็นนาดินที่แบบงามเนาะ ดำดินล้วนงามพี่น้องเอ้ย ปีตู้คำเฮ็ดให้หั่น โอ้ย แฮงงามเนาะ ไฮ่บุงไฮ่หนองเพิ่นน่ะ แฮงงามพี่น้องเอ้ยเนาะ ปีนี้น้องเพิ่นจ้างเอา จ้างหว่านเนาะ ไถหว่าน จ้างเอา ก็พอได้กินพี่น้องเอ้ยเนาะ เฮาได้เห็นแล้วเนาะ ย้อนไปตอนน้องมะนาวเนี่ย ถูกล่ามโซ่ไว้เนี่ย ย้อนไปตอนนั้นน่ะ หลายๆคนก็คิดเนาะว่าน้องมะนาวเนี่ยจะบ่หาย และน้องมะนาวก็ยังมีบุญวาสนาเนาะ ก็ได้ดีเซาหายจากโรคร้ายนั้น ออกจากโซ่ แถมยังได้ผัวอีกบาด พี่น้องเอ้ยเนาะ คือว่าล่าสุดเนาะ ที่ว่าได้เบิ่งคลิปนี้ ทางอ้ายเกดมณีเนี่ยเนาะ ทางน้อง ทางลุงและเนาะ ทางพี่อ้ายและเนาะ ทางพี่อ้ายเนี่ยจะเอาน้องเตอลงมาทำงานนำพี่น้องเนาะ เห็นบ่พี่น้อง เห็นบ่ทุกคน อ้ายเกดมณีลาวกะจะทำให้ทุกคนเห็นลาวว่าเนาะ ถึงแม้บางคนกะ บางกลุ่มของเอฟซีกะว่าบ่มักลาวเนาะ ว่าลาวเป็นคนบ่เต็มซื่อๆ เป็นคนจั่งใด อิหยังประมาณนั้นแหละ เป็นคนหลอกลวงมาตั๋วน้องมะนาว อิหยังประมาณนี้เนาะ และลาวก็ได้ทำตามความฝัน เป้าหมายลาวที่ตั้งไว้เนาะ อยากได้น้องมะนาวมาเป็นลูกเป็นเมียดูแลก็ได้ อยากเอาน้องมะนาวลงไปหาครอบครัว ไปให้ครอบครัวได้เบิ่งได้ชมได้แยง ได้ฮู้ได้เห็นว่าลูกเมียเนี่ยมีตัวตนอีหลีเนาะ ลาวก็ ได้พาลงไปสำเร็จพี่น้องเอ้ยเนาะ มีแต่ว่าลาวเกี่ยวข้าวเกี่ยวน้ำแล้วนี่ ก็คือจะได้ลงมาหาเงินหาคำอยู่ไทยพี่น้องเอ้ยเนาะ มารอบนี้พาน้องชายมานำเนาะ คือน้องเตอพี่น้องเอ้ย ตามที่ว่าเฮาได้เบิ่งคลิปเนาะ และก็เห็นเพิ่นเกี่ยวข้าว เกี่ยวข้าวก็เป็นภาพที่แบบว่าอบอุ่นเนาะ และครอบครัวน้องมะนาวก็บ่คิดว่าจะมีภาพนั้น ที่ได้เกี่ยวข้าวเกี่ยวน้ำเป็นครอบครัวเนาะ และน้องมะนาวก็ดูเป็นผู้ใหญ่ขึ้น อิหยังประมาณนี้ ตามที่บ่าวสิทธิ์ลาวได้ให้สัมภาษณ์หั้นพี่น้องเอ้ยเนาะ ลาวได้สัมภาษณ์ทางน้องมะนาว ทั้งนี้ทั้งนั้นนี่ คือเรื่องหลักๆ เลย ประเด็นเลยเนี่ย โอเคพี่น้องเนาะ แม่น้องมะนาวก็ยอมรับทางอ้ายเกดแล้ว บ่ได้ให้นอนข้างนอกแล้วเนาะ บ่ให้นอนข้างนอก ให้เขาไปนอนข้างในเนาะ เพราะว่าข้างนอกเฮือนน้องมะนาวจะเป็นมีแค่อันกั้นกันไว้เด้เนาะ กั้นกลางเฮือนสมัยก่อน จะปูเสื่อปูสาดให้เพิ่นนอนนอกหั้นเนาะ แต่ล่าสุดคือว่าหลังจากที่กลับมาแต่พุ้นเนาะ เพิ่นก็อาจจะได้คุยกับน้องมะนาว ลงไปพุ้นเป็นจั่งใด การต้อนรับ หรือมารยาทที่ว่าเพิ่นได้เว้าได้คุยกับลูก หรือว่าน้องมะนาวเนาะ หรือว่าก็ส่ำลูกแหละเนาะ เป็นลูกใภ้แหละ นั่นแหละ เพิ่นอาจจะได้สัมผัสอีหยังสักอย่างหนึ่งเนาะ คนรอบข้างครอบครัวทางอื่น หรือว่าเอฟซี เพิ่นสิว่าจั่งใด เพิ่นก็บ่สนเนาะ เพิ่นก็เปิดโอกาสให้ทางอ้ายเกดมณีแล้วพี่น้องเอ้ยเนาะ และเพิ่นก็เลื่อน หรือว่าเฮ็ดฮีตเฮ็ดคองน้อยๆ สู่ขอก่อน อิหยังประมาณนี้บ่เนาะพี่น้องเนาะ มีแต่เฮาสิติดตามไป เพราะว่าช่วงนี้ก็ช่วงเกี่ยวข้าวเนาะ ช่วงเกี่ยวข้าวก็คือเว้าหั้นแหละ มีแต่ว่าดีใจนำพี่น้อง ดีใจนำน้องมะนาวเนาะ เอาพี่น้อง ขอขอบคุณขอบคุณหลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ และกดซับสไครบ์ให้ตู้คำเด้อพี่น้องเด้อ ขอบคุณขอบคุณหลายๆ ส่วนเรื่องที่กำลังเป็นดราม่าในช่องของตู้คำเนี่ย ก็อย่ามันเนาะ เพียงแต่ว่าตู้คำก็ยังยืนยันคำเก่าเนาะว่า มีข้อมูลแน่นอน บ่แม่นเรื่องตั๋ว บ่แม่นเว้าลอยๆ พี่น้องเอ้ยเนาะ สำหรับเรื่องที่ยังดราม่าในช่องตู้คำอยู่เนาะ บางคนก็ว่า เอาเว้าหยัง เอาเว้าเฮ็ดหยัง ก็แม่นพี่น้องเนาะ เอาเว้าเฮ็ดหยัง แต่ว่าตู้คำก็เป็นคนที่แบบว่าขี้สงสารคนเนาะ และเอ็นดูสงสารสภาพจิตใจน้องเพิ่นเนาะ เอา โอเคพี่น้อง เดี๋ยวจะพาเอฟซีไปเบิ่งไปชมทางครอบครัวน้องมะนาวเกี่ยวข้าว ไป ลุยพี่น้อง let's go มันบ่ยากเนาะ ส่ำนี้เนาะ มะนาว โอ้ เดี๋ยวเขาปับ ปับ ปับ ยังบ่ได้มีหญ้าที่เขาช่วยว่าเสียนอกมันกาย งาม มีหญ้านะ มดแดงหลายเนาะ มดแดงเนาะ มดแดงดิน มดกัดนั่นเจ็บๆ นี่ เขยใหม่กับน้องชายเพิ่นแบ่งกันอยู่พุ้นเนาะ ก็เดี๋ยวว่าให้คู่ผัวเมียมาอยู่ใกล้กัน แม่ไปอยู่กับอันลูกชายบ่แม่นบ่ ฮะ แยกไปเขา ไปง่ายไปให้เพิ่นเฮ็ด เออ ได้หญ้ากันไปเฮ็ดเอง หญ้าหลายเด้ เออ หญ้าหลายแล้วแบ่งเอาให้ผู้ชายเฮ็ด ย่านว่าทำไมป่ามันบ่อยากอยู่ใกล้กันบ่ เออ บ่เป็นหยังดอก เออ เอาไว้อยู่กลางค่ำกลางคืนเอาเนาะ ค่ำกลางคืนเนาะ แม่มันก็ว่าสิได้อุ้มหลานบัดนี้เลยเนาะข่อย เอา คือตุสิทธิ์ว่าวันนี้เรื่องยาฟอกยาคุม ตุสิทธิ์สิบ่ขอก้าวก่ายเด้อพี่น้องเด้อ ให้เพิ่นครอบครัวเพิ่นนั่นวางแผนกันเองอย่างน่ะ บางทีเพิ่นอยากได้ลูกได้เต้า เฮาก็บ่ห้ามแล้วเฮ้ยเว้า พอดีแล้ว อันแม่เฒ่าก็บ่มีเวียก หลานที่ บ่มีผัวก็เอาหลานนั่นแหล้ว ตัดทางโลกเลย ลาวก็เข้าวัด เข้าวัดเข้าวา เลี้ยงหลานอยู่เฮือนเท่านั้นแหล้ว หาเวียกให้ผู้เฒ่าแล้วบาดนี้ ผู้เฒ่าเอาหลานอยู่เฮือนเพิ่นว่าอยู่ แฮงแต่ลมกัน เพิ่นว่า คำข่อยเอากับเจ้านี่ ข่อยสิเอาลูกบ่ เพิ่นว่า เออ ตัดมานี่เป็นไฮ่นาเนาะ คันว่ามีเงินนี่ เฮาดุดเฮ็ดเป็นไฮ่เดียว เฮาไถ เฮาเอาจกมาเฮ็ดเป็นไฮ่เดียว คักประจักษ์อันนี้ มันเพียงอยู่เนาะ ฮะ มันเพียงอยู่สิดอก เออ เฮ็ดไฮ่เดียว ช่วงสิคักแท้อันนี้ ได้เข้าหลายตื้ม หยาบไปได้ลำแล้ว ได้เข้าหลายตื้มอีกได้นี่นะ งามเจ้าสมุดเนาะ มันเฮ็ดเป็นไฮ่น้อยโพดนะ ให้เราหอมแก้มแต่ว่าสิใส่มา อาจจะเจือว่าวันนี้มึงกล้องเลยก็ว่ากัน เราได้หอมหรือเปล่า หอมแล้ว ว้า โทษคือ เอ้ย โทษคือเลยบอก มีแต่อันนี้แหละ ให้แม่กับน้องให้นอนอยู่นอกเด้อ นอนอยู่นอก มาเจอกับแม่น่ะเด้อ เข้าใจ ยาแล้ว ฮะ นั่งนอนใส่ยาแล้ว นอนใส่กระยาแล้ว มีแต่ให้เรานอนตะเวนเนาะ นอนตะเวนตะเวนเด้อเฮ้ย ทำไมอยากอุ้มหลานเนาะ ฮะ บ่ได้เขิน จะบอกแม่ว่า มันอยากอุ้มหลานเนี่ย นอนแต่เวียงแต่เว้นเด้อ ใช่ละ เห็นบ่พี่น้อง ก็เปลี่ยนไปได้ มะนาว ก็เป็น แล้วก็เป็น สิเป็นผู้ใหญ่ขึ้น เป็น มีเฮือนมีซานขึ้นนะแน่เฮ้ย แม่นบ่แม่น้องเต้า ตะกี้เอาดูนี่ ทำนี่นี่เพื่อเห็นยาวมือเฮือนตุสิทธิ์ผู้ใด เมื่อได้ค่ะ เดี๋ยวเป็นนอนได้ตื่นหนึ่งมาหน้าตอนเช้านอนจะเป็นจริงหนึ่งเมื่อแล้ว ตื่นเป็นป้าก็ได้ เมื่อก็ไปเลย โอ้ เป็นไปหาป้า หาไอ้เลิศ พาเมื่อลิ้นอยู่เฮือนพุ้นแหละ วันนี้เอากัวเจ้า สิฮอดผัวจ้อยๆ แล้วบัดนี้ เออ เออ เจ้าสิปะ เจ้าสิไปเลาะลิ้นผัวแล้วสิไปหาผู้สาวบัดนี้เฮ็ดเลย เด็ก เผลอๆ เศร้าฮอดพญาพะเยาพุ้นแหละ สิคิดว่าเลย ตอนนั้นเนาะ จนมาอาบน้ำ จนหาหมอมุก มาแล้วสองมื้อยังอยู่โตเรือนอยู่ ทางลุงว่า เฮ้ย จะว่ามัน อยากได้ผัว จักแล้ววะ พ่อเจ้าได้ตัวชิด เออ อีพ่อน่ะบ่ เออ นั่นมันน่าจะได้ผัวนะ นี่นะวะ เออ ที่จะไปก็ไปแบบนี้นะวะ เสื้อลุงเอาให้ก็คือบ่เห็นใส่ บ่เห็นเลย เสื้ออันเราเอาให้ บ่ได้นุ่งให้มาเตอนะ เสื้อใหม่นะ เออ มาเตอ เออ ให้ผู้บ่าวกรุงเทพฯ บ่ ผู้บ่าวกรุงเทพฯ ใส่ไปกรุงเทพฯ เด้อ เพิ่นว่า เพิ่นว่าเสื้อผู้ชาย เพิ่นว่า เอ้ย มันผู้ชายผู้หญิงก็นุ่ง เอาเตอนุ่งก็ได้ นี่พี่น้อง รุ่นกัน เตอสิไปกรุงเทพฯ เฮ็ดทุกมื้อไป เฮ็ดได้ไปนะ เขายังไปนะ ได้กับพี่อ้าย ถามเพิ่นนะ ถามผู้เพิ่นเฮ็ดไปนะ ออกแต่บ้านเฮานี่ นั่งรถไถไปบ่ จักเด้ ฮะ ให้ไปส่งบ่ เออ คันไปได้เมียได้หยังอย่าลืมข่อยได้เด้อ ลืมเนาะ ได้ดีอย่าลืมกันได้เฮา เออ เออ เอายิงคือได้ดิ ไปตั้งใจหาเงินหาคำแล้ว เอา ทุกอย่างเฮือนเฮากะ คิดใส่ตั้งเป้าหมาย ไปมันก็มีแนวล่อตาล่อใจหลายเด้อเต้ย มีแต่คิดว่าเฮาไปหาเงินเด้อ มีแต่คิดว่าเฮาไปหาเงิน ดินกินเฮาตัดออกโลด ค่ำมานอน มุ่งหน้าเฮ็ดเวียกเบิดเดือน มีแต่มื้อใดยามใดสิเบิดเดือน คิดไปซั่นแหละ ถ้าได้เงินพอ ชมเชย ชมเชย เห็นบ่ มีพี่อ้ายมาถือว่าดีเด้ย พี่น้องเอ้ย เคยใหม่มานี่เปลี่ยนแปลง ความก้าวหน้าของครอบครัวนี่ หลายเติบอยู่ นี่เห็นบ่ เอา เกี่ยว มาหาทางด้านเคยใหม่ก่อนบัด ลุก เกี่ยวข้าวมีหญ้าจังซี่ล่ะ ฮะ เกี่ยวข้าวหญ้าหลายจังซี่ ล่ะ เกี่ยวข้าวหญ้าหลาย เออ คันเกี่ยวหญ้าหลายก็บ่ได้ คันบ่เอาหญ้านำก็บ่ได้ ข้าวกับหญ้ามันอยู่นำกัน เรื่องนี้นี่หญ้าหลายเลย ให้เมียกับแม่เฒ่าอยู่เพิ่งพุ้น แม่น ใช้ปิดหน้ามาดูฮะ ปิดหน้ามามึงดู เพราะว่าเพิ่นพยายามบ่ได้เด้ ข้อยพยายามได้ ข้อยเฮ็ดเอาเอง เพิ่นหวดเบิดเลยเด้ บัดนี้นี่ วางแผนเรียบร้อยเนาะ สิเอาน้องชายไปนำเนาะ บัดนี้เนาะ เอาไปแล้ว ไปสู่โลกกว้าง บัดนี้ บ่ได้ให้เพิ่นไปเห็นความสุขความเจริญของเขา เว้าง่ายๆ ว่า ไป อันยัง เก็บเงินเก็บ ยังว่า พร้อม เว้าง่ายๆ ก็มันสิสอนให้เราสิกุ้มตัวเองขึ้นในบัดนี้เนาะ รับผิดชอบชีวิตตัวเองก็ได้เด้บัดนี้เนาะ ธรรมดาแล้ว ไปไกลปานนั้นแหละ พี่อ้ายเพิ่นสิรู้จักดอกพี่น้องเอ้ยเนาะ การใช้ชีวิตที่เพิ่น เวลาเฮาย่างเฮาสาง คันบ่ระวังนี่บาดได้เนาะ ใบเขามันคมเด้ บาดมือเสียเวลาอีก น้อยหนึ่งแล้วบ่ได้ดอกน้อยหนึ่ง ไหนเราเห็นพี่น้องนะครับ ครับ มันยังมาเพิ่นข้ามมานำบ่อนะ กลางคืนนี่แม่เฒ่านอนไวอยู่บ่ ก็บ่ไหวเด้อ นั่งตอนดึกแล้วพุ้นแหละ นั่งตอนดึกแล้ว เออ อดเอาแล้ว อยากให้แม่เฒ่ากะ นี่แต่ว่า อันออกแผนได้เฮ้ย แม่เฒ่านอนนอกเย็นได้สิดอก ลมพัดเย็นแน่ยามหนาว หากแม่แล้วสิฮู้อยู่ดอกพี่น้องเนาะ แล้วสินอนไวเองแล้วอยู่ดอก บ่จักนำเราเด้อ เออ เออ ทางเมียมันสารภาพเลย ให้หอมแก้มแล้วเพิ่นว่า ได้ซั่นเด้ ทีนี้ เห็นบ่ เห็นบ่ ยืนล้มกันไปกันมานั่นแล้วเด้ ไฮ่หนึ่งนี่ ไฮ่น้อยแล้วเด้น่ะ เออ แล้วบัดนี้สอดใส่อันคันลาวเลยก็หาบเมือบ่ มัดอีกอยู่ มันแน่นกว่าเก่าเด้เนาะ ตอกมัดได้ บ่ ออกเลยมัน เออ ออกมาแต่ก็จังเลยคงต้องหาบเมือทั้งนั้นแหละ หาบเมืออันหน้านอกเพิ่น หน้าใน เออ เขาบอกกันหน้าใน หน้าในเด้ทางพุ้นน่ะ โอเค พี่น้อง ตัดภาพมา เจอตู้คำคือเก่า พี่น้องเอ้ยเนาะ เจอตู้คำคือเก่า อยู่นี่แหละ นั่งคุยกันนี่แหละเนาะ เป็นจังใดพี่น้อง หลังจากที่ไปชมคลิปเรียบร้อยเนาะ ชมคลิปแล้ว ทางครอบครัวน้องมะนาวเกี่ยวข้าวเป็นจังใดพี่น้อง ม่วนกันบ่ เห็นแล้วมีความสุขบ่เนาะ ที่น้องมะนาวเพิ่นได้มีผัวเป็นฝั่งเป็นฝา และเป็นผู้ใหญ่ขึ้น จะได้ไปสู่โลกกว้างเนาะ แล้วก็บ่เป็นคือเก่า ได้หายเป็นโรคเป็นภัยเนาะ โอเคพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้เนาะ ตู้คำก็จะได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ